His grace runs deep. While I was a slave to sin, Jesus died for me. Yes, He died for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. I am chosen, not forsaken. I am who you say I am. You are for me, not against me. I am who you say I am. I am chosen, not forsaken. I am who you say I am. You are for me, not against me. I am who you say I am. I am who you say I am. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. Who am I that the highest King would welcome me? I was lost, but He brought me in. Oh, His love for me. Oh, His love for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. Free at last, He has ransomed me. His grace runs deep. While I was a slave to sin, Jesus died for me. Yes, He died for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child. There's a place for me. I'm a child of God. Yes, I am. Who am I that the highest King would welcome me? I was lost, but he brought me in. Oh, his love for me. Oh, his love for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. Free at last, He has ransomed me. His grace runs deep. While I was a slave to sin, Jesus died for me. Yes, He died for me. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. I am chosen, not forsaken. I am who you say I am. You are for me, not against me. I am who you say I am. I am chosen, not forsaken. I am who you say I am. You are for me, not against me. I am who you say I am. I am who you say I am. Who the Son sets free, oh, is free indeed. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. In my Father's house, there's a place for me. I'm a child of God. Yes, I am. Who am I that the highest King would welcome me? I was lost, but he brought me in. Oh, his love for me. Oh, his love for me. Who the Son sets free, oh, is 兄弟平安。啊，佇咱欲開，今仔日開始的，若是咱先對開始，咱對咱來學敬拜呵咾來開始吼，咱唱這首歌來敬拜呵咾來咱上帝。你若倚靠耶和華，喜樂的心欲充滿。你若倚靠耶和華，有的福氣若水泉。你若倚靠耶和華，平安的心欲充滿。你若倚念這段的聖聖詩吼，不聖聖經聖經節啊，來，咱做伙來念。上主，我的上帝啊，我求叫你，你有醫好我。啊，這是咱來做祈禱的操練吼，咱做先做感恩佮認罪的祈禱，咱感謝上帝，感謝伊獨行奇事，啊，咱來做認罪悔改的祈禱，啊，這是來開始來祈禱。感謝，我來到你面前，全能閣疼我世間人的天父，我感謝你，因為主耶穌基督佇十字架頂流寶血，阮的罪得著赦免，重擔得著透放。閣一過求主你寶血遮崁，予阮的罪得著你的赦免，也求主你柔軟阮的心，予舊的我漸漸褪去，新的我是合主你旨意的，來予阮的生命影響別个生命，也感謝你的保守看顧，予阮的新家庭啊、身體、事業、學業攏一切平安。我這是我用感謝欲來入你的門，獻上講感謝的祭，願你接納。我咱的祈禱懇求感謝，攏是靠主耶穌基督聖名。阿門。過來，咱欲來為著咱的身體、咱的心、心靈，啊，以及咱熟似、咱的健康、咱熟似的兄姊來為𪜶祈禱，為𪜶的心、心靈來代禱。啊，來邀請主耶穌做咱心靈、思想、情感、意志、身體的主。啊，咱會當將咱的憂慮、掛慮，共卸予主。啊，你若有病疼的，啊，求主啊，你會使家己祈禱，啊，求求主來醫治你。咱這是做伙來祈禱。讓我來請阮的主，你是阮的主，你是全能的，當阮的身體健康的時，求主你，我靠你，做你，講信靠你的人，你保守我的身體，心心靈，耶穌基督聖名。向我的天父，阮的心心靈時常欠過著擔，我求你來醫治來補足，因為你是阮的倚靠，你是全能的，你是疼阮的。當阮求叫你的時陣，你攏愛耳空聽，信靠你，求叫你，攏欲得著顧守。傷心的你安慰𪜶，身體欠安的你欲予𪜶得著適當的醫療來治醫治，身體得著復原，心得著飽足，靈得著充滿。願福氣臨到每一個信靠你的人，願按呢祈禱，攏是靠主耶穌基督聖名，阿門。啊，咱就是來為主日服侍的人來祈禱，人員來兄姊來祈禱吼。啊，閣有就是咱為教會敬拜來崇拜部啦吼，崇拜部來代禱。啊，對個人的靈修、祈禱聚會，到各種的禮拜，啊，所有的遮的吼，攏會當予逐家，予兄姊攏會閣較疼上帝吼，啊疼咱的主。咱本主日就是聖禮典吼，啊是為這个來代禱，予咱攏會當準備心，啊參參與著主的筵席，啊領受基督的身體佮寶血，予咱佮上帝閣較親密，佮主耶穌閣較親密。啊，煞做煞接啊，咱來為著第二組來代禱，啊，予第二組的兄姊心心靈攏湧動，啊，全家攏得著主的福氣，啊，較無真理，專心來仰望主，啊，閣有就是第二組的兄姊會當同心同工，人人攏來服侍，開闊上帝的國度，啊，小組會當陪家，啊，為著第二組兄姊的家庭，啊，未信主的人，啊，予𪜶會當聖靈同工帶領來建立基督化的家庭。咱為著遮的啊，主來祈禱。向我的天父，阮只是為著教會崇拜部所一切服侍，求主你予這个所有的服侍禮拜，攏會當得著主你的祝福，予阮的兄弟透過這个崇拜，攏會當來領受你的教示佮祝福。若有主你聖靈的阮會當做心來領受，領受你的這个智慧。向我的天父，阮感謝你，予阮佇這个禮拜佇祈禱操練中，阮特別為著崇拜部，伊隨𪜶所做的工，予阮會當透過這个，閣較聽聽主你，予阮佇這个今仔日的聖禮殿中，參與著你的筵席，領受主你佮你的身體佮寶血，予阮閣較佮你親密。阮也為著第二組兄弟來代禱，求主你予第二組兄弟心身靈攏勇壯，全家攏得著你的祝福，全家攏會當較無你的真理，專心來仰望你。阮也予求主你予第二組大兄弟同工同心來做，服人人服做服侍，開闊你的國度，所小組會當陪家，為著猶未信的厝內的人，予𪜶會當因為你，因為𪜶的行行做，予𪜶會當感動，來建立基督化的家庭。我佇遮按呢祈禱懇求，攏是靠主耶穌基督的聖名，阿們。這是咱用主禱文來做結束吼。願佇天的父，願你的名聖，你的國臨到，你的旨意得成，佇地裡親像佇天裡。阮的日食今仔日予阮，赦免阮的辜負，親像阮也有赦免辜負阮的人。無得帶阮入敵試，著救阮脫離彼个歹的。因為國、權柄、榮光，攏是你所有，直來無盡。阿們。敬畏耶和華是知識的根本，愚戇的人藐視智慧佮教示。我的囝，著聽你的老爸的教導，毋通棄殺你的老母的教示，因為這欲做你頭殼頂的水帽，你的頷頸的金鏈。請咱這時來吟聖詩，聖詩第九首，萬有三甲自自歡喜，請會眾起立，咱來吟全首。創造天地萬雖有煩惱，實在免驚有主通靠。哈利路亞，哈利路亞，大家三聽同心同情，普世上帝永遠無停，阿樂天父榮光上帝，哈利路亞，哈利路亞，哈利路亞。請咱同心來祈禱。至尊至懸的父上帝，阮感謝你，阮欲踮佇你的殿院，稱謝你智慧的創造，佮奇妙的作為，用心靈佮真理來敬拜你，也欲用喙佮樂器來呵咾你，因為你賞賜恩典予你的囝兒，阮欲稱頌你。阮欲將每一位信徒性命的主權交託佇主裡，無論是佇順境抑是逆境，阮攏欲親近倚靠你，順服主佇阮人生道路的安排佮引帶。主啊，阮懇求你憐憫你的國，佇阮台灣拄經過的風颱，各地方所造成的災害，攏懇求主來幫贊重建。引帶阮的百姓會當出危急，入佇廣闊的地。主，阮相信你欲予受患難的子民得著好的醫護佮看顧，也欲將豐盛的平安賞賜予阮。主，阮佇遮欲宣告，上主的靈創造阮，全能主的氣，予阮得著活。感謝主耶穌基督的救恩臨到阮，佇今主日，予阮有福分，會當佮主你同坐桌，領受聖餐，通按呢對主來得著豐盛的性命。阮也欲懇求主來醫治阮中間心身靈有欠缺的兄弟，求聖神臨到阮，予有病疼的得著醫治佮透放，予喪鄉的得著補足，傷心的得著安慰扶持，也予阮佇信仰、家庭、事業，攏得著主你滿滿的祝福。主啊，感謝你，予迦南教會經歷59年久，佇明年欲進入60年，所經過的路徑，攏有主你的油佇治。求主聖神充滿佇陳牧師，會當用主的話來牧養羊群，予兄弟會當勤讀聖經，參與小組聚會，以及佇拜三的祈禱會，攏會當致意來參與。共同為著教會來懇求主，繼續來帶領引帶，也求主賜福佇教會長執、區長、小組長，會當親像智慧的師傅頭，有下地基佇主耶穌基督。透過頂禮拜阮所進行佇明年度組織的調整，以及事工計畫研討，會當落實，並且同心合意做主美好的工，將主的福音傳出去，來復興主你的教會。但佇這時，阮懇求聖神降臨佇阮中間，透過陳牧師所欲傳講主你的話語佮信息，予阮會當明白真理，成做阮靈命更新的來源佮幫贊。阮按呢感謝祈禱，攏是奉靠主耶穌基督的聖名。阿們。求主憐憫，聽阮祈禱。會眾請坐。咱這是欲來交託啟應文，佇聖詩的後面第52篇，啟應文第五十二。恁著揣做謀士佮參星彼位，伊予暗暝變做早起時，予日時變做黑暗暝。叫海水來拚佇地上，伊的稱呼是上主，伊予強猛的人忽然滅亡。予堡壘毀壞。恁怨恨佇城門口主持公道的人，厭惡講真實的人，因為恁欺壓散赤人，搶奪𪜶的乳娘。恁用雕琢的石頭起厝，毋過袂當踮佇彼內面。恁栽種好的葡萄園，毋過袂當啉家己結的酒。我知恁的罪過有偌濟，恁的罪惡有偌重？恁欺負義人，收賄賂，佇城門口冤枉散赤人。所以通達的人佇這款時勢會靜靜無講話。因為時勢邪惡，著追求良善，毋通追求邪惡，才有活路。按呢照恁所講，上主萬軍的統帥上帝才會真正佮恁同在。著怨恨邪惡，喜愛良善，審判的時主持公道。上主萬軍的統帥上帝檢采會對這个國家所賰的子民顯出仁愛。上主講：我厭惡閣看輕恁的節期，嘛無歡喜恁的大聚會。雖然恁獻燒化祭佮素祭予我，我袂接納；恁獻肥的精牲做平安祭，我嘛袂接納。恁唱歌的聲著離開我。恁彈琴的調，我無愛聽。總是著予公平親像大水直直流，予正義親像江河長流無停。這是欲請聖樂隊來獻詩，所欲吟的詩歌是：我的上帝，我的君王。咱欲相佮來看上帝的話。上帝話記載佇舊約聖經耶利米書37章11節到15節。耶利米書三十七章十一節到十五節，現在我來讀。巴比倫軍隊為著欲閃避法老的軍隊，撤退離開耶路撒冷。耶利米就對耶路撒冷出發去便雅憫地區，欲佇親族的中間繼承伊的產業。伊去到便雅憫門的時，哈拿尼雅的孫示利米雅的囝守衛隊的官長以利亞，共耶利米掠起來，講：你欲對巴比倫人投降吼？耶利米講：你烏白講。我無欲去投降巴比倫人，毋過以利亞毋聽，共伊掠起來，交予官員。遐个官員攏真生氣，耶利米就共伊拍，共伊關佇宮廷書記官約拿單的厝，彼間厝已經改做監牢。以上，這時欲請咱本堂主任牧師陳牧師來講道，伊所欲分享的題目是：袂通關監的時，袂通關監的時。各位兄弟，大家平安。啊，今這禮拜咱經過10月31號，吼是咱迦南教會設教59週年。啊，本來暗算有欲去虎頭山佇頂懸來做禮拜，吼，總是彼工拄著這个風颱吼，吼28年來上大箍的風颱吼，半徑超過320公里，前後加起來將近700公里，吼，遮大的風颱來攪局，吼，總是咱嘛感謝主，彼工咱原來吼早時仔有做伙靈修讀聖經，然後嘛有小組，吼，佇10點31分，吼，就佇遐來小組來聚會啊，吼，做伙來感謝上帝帶領。總是啊，佇彼工10月31號，吼，佇這个美國的職棒大聯盟啊，吼嘛是這个總冠軍的決賽，吼，咱知影啥物人得冠軍無？啊，道奇隊啊，真濟人就啊看著這个比賽啊，等等待誠久啊。吼，總是道奇隊得著冠軍，吼，當然吼，這彼工這个大谷翔平無有真濟表現，吼，但是大谷翔平呢，吼，伊的加入呢，吼，佇遮確實予這个道奇隊，吼，得著真大的激勵啊。這有一張大谷翔平讀國中的時陣所翕的相片啊，頂頭閣寫日期，2012年9月19號，頂頭用日本話講，大谷翔平要成為世界第一的棒球的選手啊，棒球選手。結果呢，佇12年以後，就是今年，吼，2024年9月19號彼工，吼，伊會佇這个道奇隊比賽中間，吼，伊提著一个紀錄，吼，就是五十五十的紀錄哦。彼工的比賽，三支的全壘打，吼，兩個盜壘，10個打點，成做大聯盟美國職棒頭一个達到五十五十的這个球員啊。伊用對國中二年級寫這句話，吼，12年了後，吼，伊來完成伊人生的這个目標，有厲害無？非常厲害。如果這擺有一个夢，十二年以後，上帝講欲予你達成，你欲好好來下啥物款的願望呢？大谷翔平伊毋是靠運氣哦，吼，其實伊佇國中彼陣，伊就做一張這个圖，這个圖呢，就是伊的目標佇正中彼格，吼，彼格就講伊欲成做世界第一的棒球的選手。但是佇彼个的邊仔吼有八格，那八格呢，就是伊欲來寫，這是伊家己寫的，吼啊保存到今。吼，彼八格呢，就是伊欲來按怎來幫助伊來達成這个目標。吼，所以包括吼，伊愛就愛好好來鍛鍊伊的身體，愛鍛鍊伊的這个用球的這个技術，然後伊嘛愛鍛鍊吼伊家己的心智，吼愛鍛鍊伊的運氣啊。所以伊將這八格再用八個宮格，吼，另外佇這个放大，吼，按呢攏總加起來，扣掉中間吼九九八十一，扣掉中間的目標，伊用80個小目標，吼來去完成，吼八他的人生的目標，好，所以伊用這種的方式方法，吼來激勵伊家己按怎樣每一工吼愛認真。所以伊用十二年的時間，吼，就來達到伊佇國中的時期所下來這个夢想哦。啊，真濟這日本教練，抑是這球隊呢，伊猶原會用大谷翔平這套的訓練來訓練這球球員。就是講，你做一個運動員，吼嘛愛有目標。這個目標呢，會當分做四個方面：正邊是有關家己，倒邊是有關社會佮其他人，頂懸是看會著的目標，下跤是看袂著的目標。然後切做四塊，將你的人生按怎來規劃，予你做一個運動員的這個人生中間，欲按怎樣來追求這看會著、看袂著的目標，然後對家己有利益，對別人嘛有利益啊！我想這是大谷翔平，吼，抑是這個日本運動家，這個教練𪜶所訓練這個選手，毋是干焦為著一個成績，嘛愛對家己個人、對社會、對國家有貢獻啊！我想這也是咱真值得咱來學習。咱佇過去通過耶利米書來分享有關悔改的七個步驟。咱已經分享啊五個，今日欲進入第六個悔改的步驟。好，閣帶咱大家來複習一擺。頭一步就是愛醒悟，第二步愛下決心，第三承認家己的罪，第四願意付代價，第五愛起來行動。今日咱欲分享第六，就是向上帝來認罪。請咱做伙來祈禱。親愛主上帝，阮感謝你，帶領迦南教會經過59年進入60年的這個過程中間，阮會當佇這個時代來見證看見上帝你奇妙的恩典，也踮佇教會會當予通過教會將福音、將好消息來攤開啊分分享予閣較濟的人。主，阮也啊感謝你帶領阮佇過去的日子中間，予阮知影阮人生的目標就是愛忘記背後，努力面前，向頭前所採標來跑走。予阮做一個基督徒，會當親像運動員來跑走天路，來得著天頂。上帝，你對阮對天頂欲予阮的報賞，也願上帝啊，通過耶利米書，予阮學習悔改的生命，予阮會當向主來承認阮的罪過。阮的懇求祈禱感恩，奉靠耶穌基督的聖尊名，阿門。佇過去有一個新聞啊，吼是10月21號，吼，這個日本的這個靜岡縣的警務總部長，吼部長，伊去一個死刑犯的厝內底，共伊會失禮，吼登門鞠躬道歉。這個消息啥物呢？吼，就是這個去予關的這人叫做跨田岩哦，跨田岩，吼，伊呢去予關監四十八年，四十八年，予人冤枉，伊是一個殺人兇手啊。但是呢，四十八年了後，吼，這個法院吼判講，這個人吼伊可能無罪，所以10年前吼放伊出來，然後到今年的9月26號，吼才恢復他的清白。這五十八年吼，四十八年加十年，五十八年來吼，嘛將近一甲子哦。這個人受冤枉，其實彼陣真少年，二三十歲左右，伊本來是一個職業拳擊手啊，結果去予賴講伊刣死伊的頭家一家四口，人閣將這個血液吼來摕予伊穿，結果彼個褲欲穿的時陣根本就穿袂起來，吼！但是足濟足濟奇怪的疑點，吼！但是彼陣吼，遮的司法抑是警政，共他屈打成招，吼，叫伊講愛承認伊有刣死人。結果按呢一路去予關，吼關欲四十八年久的時間，一直到頂個月，吼十月，吼啊二十幾號，吼啊9月份日本判出來，吼十月，吼這個警察吼嘛來到𪜶兜，共伊額頭，共伊會失禮，吼因為伊已經88歲啊，吼這擺已經八十八歲啊，伊的人生吼一半以上攏佇監獄的中間，按呢來度過。伊佇咧敲揣，啥物才會當，啥物時陣才會當上帝予伊有清白？咱咧讀聖經的耶利米，伊嘛佇傳道四十年的中間，最後將近2冬的時間，伊嘛去予人關監。這一冬外的時間，關四个所在，吼，頭一个是文士的房屋，第二个是牢房的地牢，第三是關在井中的淤泥，第四是關佇護衛兵的院中。這四个所在嘛，代表彼個國家、彼個社會、彼個時代耶利米伊所經歷著的這个情景啊。所以，咱欲通過這伊四个受關的所所所在，好，咱欲做伙來看耶利米伊的內心所經過。佇彼當時，耶這个巴比倫的軍隊來包圍耶路撒冷，將耶路撒冷包圍起來，所以佇到內底人袂當出去。但是𪜶聽著風聲講埃及有軍隊欲來共𪜶幫贊，所以巴比倫的軍隊就撤退，耶利米就有機會當出來。伊欲出來，欲轉到伊的故鄉亞拿突這个所在。總是伊出去的時陣，去予人掠起來，人共伊當做講拄才咱所讀的，吼，人當做伊是欲來出賣國家，伊是欲去投降巴比倫是吼。結果伊講伊毋是，但是人無愛相信。所以這个官長掠著耶利米，吼，對伊非常的生氣，要他屈打成招，共伊拍，然後將耶利米關佇一个文書約拿單的厝，𪜶將這个厝當做是監牢。這个約拿單文書佇聖經無講啥物人，但是咱若看耶利米書，吼，這个文書有可能兩種身份，一个是王的書記，一个是聖殿內面經學的教師。王的書記就是愛記錄國家這个歷史、這個新聞、這个代誌。若是聖經的經學教師，就是愛教導上帝的話，將上帝的律法來教導百姓。總是咱看去這个文書的厝來關耶利米，耶利米是清白無辜的，總是去予關佇彼个所在。親像耶利米書第八章第八節，彼當時上帝就透過耶利米來預言講，這个文書所提的筆是假的筆。因為佇遐舞弄虛假、搬弄是非，將烏的講做是白，將毋對的講做是對的。所以耶利米伊知影這个時勢真歹。今日拄才咱所讀的這个刻印文，吼，咱是照一篇一篇按呢拖落來。但是呢，拄好就是符合耶利米彼个時代。伊講，這个人怨恨佇城門口主持公道的人，厭惡講真實話的人。吼，阿摩司書第五章。耶利米就是佇彼个時代的中間，人攏無愛聽真話，聽著真的話若無合伊的心意，伊就生氣，見笑轉生氣，然後拍耶利米，將耶利米關起來。然後耶利米吼對這个文書的厝，閣去予關佇這个地牢的中間。十六節講著耶利米就來到佇這个地牢，佇這个牢房的中間，佇遐停留幾仔日。為啥物耶利米去予關呢？因為耶利米伊一直咧傳達一个信息，這个信息就是上帝欲通過巴比倫來毀滅猶大，來管轄猶大。但是耶利米嘛有講，70年，上帝講時間過了後，上帝欲予恁閣再轉倒來，予恁會當佇這个所在閣一擺繁榮起來。但是這个人聽著這頭前的話，𪜶就真生氣，𪜶就無愛接受這个事實。所以耶利米講毋通欺騙家己，掠做巴比倫這馬離開袂轉來。但是上帝講，欸，巴比倫人𪜶會閣轉來，所以毋通因為這馬埃及欲來共咱搬走，巴比倫走去，就想講平安無事。因為彼个時陣真濟假先知就佇遐講，哇，無代誌啊！過去去予掠走的人，這馬攏會倒轉來。所以𪜶將耶利米用罪名扣上他的罪名，講是賣國賊、顛覆政府，吼是反動分子，然後就將伊關佇這个地牢的中間。第三，耶利米吼對這个地牢的中間，閣去予拖到佇這个水井的塗糜井中的淤泥啊！因為這个官長認為耶利米吼是一个危險人物啊！伊若逐擺講話，吼，攏毋是講平安的話，攏是欲叫百姓受災禍、受災難，所以𪜶就要求來見王西底家王，講王啊，這个人吼一直咧來咱國家吼擾亂，吼愛共伊處死。但是王其實毋敢下手，因為進前兩道耶利米就來對王來講話，但是王吼煞毋敢反對這个官長，就講好，這耶利米就交予恁。看恁認為按怎樣好，就按怎樣辦。所以這个官長就掠著耶利米，將伊擲佇王的囝瑪基亞的水井內，𪜶的厝的水井。彼个井呢，佇護衛兵的埕的內面，𪜶用索仔將耶利米垂落去。井內底無水，只有塗糜。耶利米就陷佇塗糜中間。咱捌去做田的人，請舉手一下，細漢捌做田的。吼，有啊，嘛是有，吼哇，嘛有看著少年的啊。這个做田著愛落土，愛落水，焦佇彼个土佮水的中間行路有好行無？吼，寸步難行，愛出力，吼，所以做事人真辛苦，吼，彼步步難行。特別彼个水若愈來愈大時，彼土就愈來愈沉。但是聖經講，彼个井內底已經無水啊，得欲焦去啊，遐下底土已經變做塗糜，變做淤泥。所以佇彼个中間，吼，就佮落佇彼个水泥未乾的彼个土內底，吼，就變做一个空谷里，吼，佇彼个所在去予囥起來。耶利米這个時陣幾歲呢？吼，伊對18歲出來傳道，傳欲40年。這個時陣將近欲60歲，這个將近欲60歲的人，吼，佇彼个水井，吼，小小的井，吼，又暗又髒又臭，吼，已經可能攏是下底攏是蠓仔，抑是烏蟳。但是佇彼个所在，真正是要他的命啊，欲愛伊的命。所以耶利米伊想講啊，伊可能嗚呼哀哉，吼，無命休矣，吼，伊可能就是欲死佇這个所在。但是伊佇遐水井的祈禱，上帝有聽著無？有，上帝呢派一个太監，第38章第7節，這个太監是一个烏人，伊是古實人，就是這擺衣索比亞。伊呢哦，真有勇氣，伊就嘛偷偷來見王講：王啊，這个人將耶利米關佇彼个水井，按呢伊會死佇彼个所在。王講好，吼，你會當去救伊。所以這个太監以伯米勒，伊就共王吼討30個人，將耶利米吼用這个碎布破破衫，縛一條索仔，然後牽佇伊的這个腋下，吼，按呢共伊揪起來。為啥物欲聖經欲按呢描寫？因為耶利米佇遐關甲可能伊的皮膚攏已經爛去啊，吼，甚至吼攏浸佇這个土泥的中間，吼，皮膚攏爛去，所以要保護他的身體，吼，所以耶利米真正賰半條命，但是呢，伊嘛予人救出來，最後才來到佇這个護衛兵的埕的中間。所以護衛兵的院中，其實佇聖經前，吼，就講著耶利米，吼，佇彼个地牢的中間關真久。西底家王就派人吼來到伊遐，吼護衛兵的院中，問講啊，上帝有予你啥物話無？耶利米是講有，你欲去予交佇巴比倫王的手。但是耶利米就問王講：我到底啥物所在做毋對？你竟然叫你的官員吼將我關佇這个所在。所以其實耶利米關在護衛兵的院中，已經關過三个所在：文士的房屋，還有牢房的地牢，跟井中的淤泥啊。但是這四个所在，耶利米上驚是啥物所在呢？並毋是井中的淤泥。這四个所在上驚的，吼是耶利米講啊，粉紅色這逝寫，不要把我送回約拿單的監獄，免得我死在那裡。其實對耶利米來講，伊上討厭的所在，吼就是踮佇這个文士的厝的中間。這四个耶利米受關的所在，嘛予咱看著佇耶利米彼个時代的社會國家所發生的代誌。當伊關佇文士的房的厝的中間，代表假訊息，真濟這个文士吼，提假的筆，吼假寫這假的代誌，散布假訊息，歪曲律法。然後當伊受著這个關佇這个監牢的時陣，代表假的和平，因為人當做吼講啊耶利米吼，伊欲叫這个巴比倫來拍，吼，𪜶其實是毋愛無愛發生戰爭，但是上帝旨意是欲教示伊的子民，所以耶利米伊彼个時代，這个假和平就是欲去倚靠這个埃及，想欲靠埃及來換著和平，毋免受戰爭的威脅。然後耶利米去予關佇這个井的土泥中間，嘛予咱看著彼个時代的百姓一種假的公義。𪜶將耶利米定罪，吼去見王，講王啊，耶利米有罪，伊欲出賣咱的國家，吼，所以這个人愛死，所以伊就將耶利米掠起來，關佇這个水井，羅織罪名。最後耶利米轉到王宮的這个護衛兵的埕的中間，嘛看著王一種假改革，假改革吼是一種王伊敢欲啊做對的代誌，但是做來做去攏毋對，甚至王有伊的秘密。有他隱瞞的真相哦，這假訊息、假和平、假公義、假改革，佇咱今日台灣社會聽起來沒有很耳熟能詳？敢親像嘛咧講著咱台灣社會，抑是咱所拄著的情景。假訊息，這是今年吼，這个成功大學對瑞典吼，這个奧斯陸大學的調查，吼所記載，全世界國家內面受到假訊息影響最大的國家，最多的國家是佗一个國家？台灣排佇第一名，吼，第二名是托拉脫維亞，第三名是巴勒斯坦的加薩，第四名是伊朗，好，第五名吼蒙特內哥啥物內哥羅，好，這个國家攏毋捌聽過，但是台灣的假訊息啊，吼是第二名的幾仔倍啊，吼幾仔倍，所以做一个台灣人，吼，無講咱毋知影，其實吼咱生活中間真濟這假的消息。佇影響咱，咱看著的新聞，看著的手機，咱收著的 LINE，吼，其實佮世界其他的國家比較起來，台灣人吼受著足濟的白插，受到很多的謊言和欺騙。這个假訊息將對的講做毋對，吼，將烏的講做是白。但是台灣人人民若無自覺的時陣，咱檢採一工到暗去予騙去，攏毋知影。但是外國瑞典這个哥奧斯陸大學𪜶的調查，吼，𪜶對外國的這个角度來看，吼，真正就是𪜶的國家無這个代誌，吼，但是咱佇台灣耳根沒有辦法得到清淨，所以咱誠做佇台灣的一份子，吼，這是某種的台灣之光。做一个台灣人，吼，愛較有巧的，愛較有智慧的，吼，就是耳空，吼，愛放予清楚，吼，請佮你隔壁兄弟講，做一个台灣人，愛較有愛較巧的，較有智慧的。做一个台灣人，愛較巧的，愛較有智慧，好，不要什麼都相信，好，當然包括咱佇讀聖經時陣，咱嘛愛好好去看，好好去了解，毋通聽著啥物就信啥物。真濟像人講台灣人足單純的，但是這句話背後就意思另外一個意思講台灣人按怎？就好騙的，好，所以莫怪詐騙集團上愛來揣台灣，好，詐騙集團的產業一年當做甲幾百億，好，比彼个郭台銘開公司趁閣較緊，因為台灣人傷過單純啊，人按怎講就按怎信，為啥物傷過單純？就是教育無夠。缺乏教育，所以咱的政府嘛欲打詐，好來講識詐，好就是要能夠辨識什麼是詐騙集團哦。好，所以是咱的台灣嘛有這个假消息、假訊息，咱台灣有這个假和平無？有啊，咱台灣嘛定定咧講，好不要戰爭，好不要啊票投什麼黨，青年上戰場，好，然後講哦台灣無愛戰爭，好台灣愛和平，好台灣毋通把這個兵役延長，好台灣好毋通閣去買武器，好台灣毋通閣擴展這个軍備，但是呢，好講著和平，好。這頂懸這兩个吼，伊攏講他們要維持國際秩序，好，他們要保在亂世當中保持定力。今年5月，吼，這兩个人見面的時陣呢，就講這句話，互相佇呵咾，哦，這个人做了足好的，伊會當佇這个亂世當中呢保持定力。另外一个嘛，親切呵咾伊講，哦，你的這个立場非常的客觀，所以兩个合起來，欲來維持國際的秩序。這兩个是專門咧出去派兵出去拍，一个去拍這个烏克蘭，啊，一个去掠，我來愈講愈大聲。一個咧去掠西藏的，去掠外蒙古的，然後香港的反送中，好，這野雨傘嘛有代誌，2000幾个人去予人被跳樓，死佇海面上，變成海上的浮屍。偌濟香港人走出來移民來到佇台灣，來到佇其他的國家世界。這个領導者喙口口聲聲講，伊咧帶來新的和平、新的秩序，但是𪜶是上無愛和平的，是看誰的拳頭較大。所以咱嘛活佇這種假和平的中間，吼，這攏是佇咱的厝邊，離咱非常的近，對咱嘛有真大的影響。台灣有沒有假公義？吼，有。咱的假公義是啥物呢？吼，咱會看著中一工到晚，就嘛有人佇抗議司法不公。吼，阮的黨主席吼是有無辜的，吼，伊無烏西無烏錢，但是今日咱讀的這个啟應文，吼，阿摩司書第五章講，我知你的罪過有偌重，恁的罪惡有偌濟，罪惡有偌重，恁欺負義人，收賄賂。吼，讀著這句的時陣，我真正心攏插一下。敢上帝咧對咱台灣人講話，咱的台灣政府官員有佇收賄賂無？有佇烏西無？有佇提紅包無？為著欲按呢，吼，結果呢，用這種的行為，這是過去古早吼，以前看醫生嘛愛包紅包，會記得無？吼，然後欲補習嘛按怎？包紅包，吼，啊，欲去讀學校，吼，欲去幼稚園，欲讀佗一間學校，哦，逐家攏愛送紅包。但是這擺紅包文化，吼，漸漸漸漸改革，吼，對這个2000年，吼，這个政黨輪替了，吼，這種的文化一直咧改變，吼，改變24年，台灣已經愈來愈少這个代誌，但是猶猶閣有，但是咱真濟真濟百姓真容易受著欺騙，認為講哇，一个人欲來主持公道，一个人欲來創這个母新的政治，要把國家還給你，好，要把這些財團趕出去，將這些拿刀叉吃人肉的財團，欲將伊趕出去，好，不准予𪜶參與佇國家政府的建設的中間。結果講上大聲的人收錢，有可能變做收上濟的人，這擺猶閣咧調查，還在延押，還在羈押當中。所以，咱的國家社會人民真正吼愛聽清楚，上帝伊講，恁佇城門口冤枉散赤人，因為通達的人佇這款的時勢，真真無講話，因為時勢邪惡。上帝講，著愛追求良善，毋通追求邪惡，才有活路。咱若期待咱的台灣這个國家會當行繼續行落去，吼，宣教來台灣，明年就160年。160年，上帝予宣教師為啥物毋是派馬偕去上海？為啥物毋是派派這个巴克禮去北京？為啥物上帝毋是派這个甘為霖去西安，共𪜶攏調來台灣？一定有上帝的意思。上帝予這个宣教師佇台灣將聖經吼翻譯出來，有一本台語的聖經，將這个上帝話留踮這个所在，予咱將近160年以後，會當繼續來讀聽上帝話。其實就是愛咱的，要我們能夠聽見上帝的話，毋通佇彼个假的公義當中，吼是一派胡言。台灣嘛真濟假改革，今年2月1號，新新科立委吼，按呢走紅地毯進入立法院，3個月之後就搞到青鳥行動，吼，青島東路大家上街頭，因為伊講國會改革還權於民，吼，伊欲將這个國會吼內底遮个不公不義的代誌愛共伊發出來，吼，要把它發掘出來，吼，咱中間吼，這个嘉恩嘛佇國會咧上班吼，伊佇韓國瑜。哦，我不要在這邊，我們有直播，好，但是呢，好，這個立法委員按呢做出來，敢有真正予人民，予人民放心嗎？好，遮講的國會改革，最後呢，送到大法院，好，大法官來釋憲，結果一條一條，好，攏判做是違憲，包括人事權，包括調查權，包括聽證會，好，包括反質詢，等等遮的。意思講，哈，遮个新科立委，哈，無欲半年，哈，從2月忙到7月啊，6月，結果呢，半年以來，哈，上去大法院法官釋憲，好，這馬判出來了，10月25號判出來了後，閣這个大法官講違憲，哈，沒有遵照憲法，哦，等於講白忙一場，哈，白忙一場。但是對咱的國會來講，咱的需要的改革是啥物？什麼才是真正的改革呢？咱看著佇政治上，吼，咱的國家國會佇內亂，但是佇10月份，這嘛是十月份，所以咱看著哇，全世界，吼，特別是歐洲的這个議會，這嘛是新科的歐洲議會，就是歐洲的逐國佇歐盟中間派出來這个代表，𪜶用460票同意，同意啥物呢？挺台灣。這个聯合國2758號決議呢？毋是照中華民國吼中，毋是中華人民共和國，毋是照中共所講的按呢，吼，台灣沒有主權。這歐洲議會𪜶攏同意台灣是有主權的，台灣是會當參加佇聯合國的中間。但是咱家己國會內面吼，遮个政黨呢，將頭攏呆佇這个塗跤，吼，無聽著，無看著，伊毋知影，他只是一直在畫工，咱的國家要改革。國會要改革，親愛兄弟姊妹，遮濟的聲音，請問到底佗一个是真正的聲音？檢採咱攏無看遮个新聞，但是牧師佇這个所在，佮大家來分享，就是上帝對台灣有伊真特別的心意。做一个台灣人民，活佇一个全世界謊話最多的地方，一工到暗，攏有很多的假訊息佇充滿佇咱的中間。但是為啥物魔鬼伊若欲去欺負人，攏會欺負啥物人？彼個予上帝上欲使用的人。魔鬼伊若欲做工，吼，你若攏平常倒佇遐，魔鬼攏袂去揣你的麻煩。只有你真正認真欲來讀聖經，真正認真欲傳福音，真正認真欲做工奉獻時陣，魔鬼才會來揣你。仝款，為啥物魔鬼白插欲來揣台灣？因為上帝看見台灣是一个上帝所祝福，上帝欲興起台灣的教會是一直佇進步，一直佇努力。但是，親愛兄弟姊妹，如果咱對咱的國家局勢、對世界的局勢，咱若無關心，咱若無相借問，檢採台灣嘛變做是曇花一現，親像西底家王仝款。這个西底家王三擺來見耶利米，第三擺見著耶利米的時陣，伊對耶利米講出伊心內的話，就是伊真驚嚇。這个王伊咧驚啥物呢？伊講我驚遐个投降巴比倫的猶大人，恐驚巴比倫將我交佇這个猶大人的手頭，𪜶就共我戲弄。西底家王伊無驚巴比倫人，伊顛倒顛倒驚家己國家的人。為啥物？因為這个人早就苦勸伊，王啊王啊，先知有講的話，你愛聽入去。王就一直鐵齒無愛聽，結果真正欲拍敗啊，欲拍輸啊，人欲講攻入來的時陣，伊才咧驚講：哈，我實在袂當拉下這張臉，哈，因為我沒有辦法愧對我的父老鄉親，我實在無面子來見著𪜶啊，因為𪜶會共我戲弄，共我恥笑。但就算講西底家王非常驚嚇的時陣，上帝叫耶利米共西底家王按呢講：耶利米講，王啊，迦勒底人袂將迦勒底人袂將你交出來，求你聽探我這馬對你所講耶和華的話，按呢對你有好處，你的命也會得著活。其實到前一天，這个國家欲滅掉進前，上帝閣予西底家王有路通行，有命會當活。但是西底家王伊無欲聽上帝的話，伊無欲將上帝不管是用寫的、用講的、用親目睭佇伊的面前送予伊的話，伊攏無共伊聽入去。伊選擇吼欲浪港，欲逃走，吼伊無愛照上帝意思來行。結果當伊走24公里，去予人掠著時陣，閣予人送到200公里巴比倫王的面前。巴比倫王尼布甲尼撒就坐佇台仔頂的寶座，西底家王去予縛牢鎖佇台仔跤，然後巴比倫王叫人講來人啊，將西底家的囝攏總帶來，吼一个一个帶來，一个一个用刀仔共伊刣死。西底家王就佇遐哀哀講毋通啊，毋通啊！但是伊的囝一个一个就倒佇伊的目睭前。當伊所有囝攏死了後，巴比倫王閣講來人啊，將西底家王的目睭按怎？好，共伊目睭挖出來。所以伊的目睭最後看著的，就是伊的囝慘死遮的畫面。然後叫人用鏈仔共伊鏈的，閣共伊帶到2000公里以外這个巴比倫彼个所在去。最後，伊毋是死佇遮，是死佇遐，吼死佇外國。這个王真正是值得咱好好記，成做咱的鏡戒。上帝話按怎樣講，咱就愛去明白、去了解。就算講，吼，佇彼个局勢、佇彼个政治上、佇這个國家的中間，真濟無仝款的聲音，但是咱愛會曉去分辨，愛會曉去聽，到底上帝伊的旨意是啥物。所以上帝予咱看了真清楚，為啥物咱愛慶祝60週年？為啥物咱愛紀念160年的代誌？因為這攏是上帝一路的帶領，毋是講哇，過去就過去，佮我無佇代。咱愛去要去看見過去，直到現在，才能夠走向未來。當耶利米關佇監獄的時陣，上帝共伊安慰講：毋免驚，主佮咱同在。佮你隔壁兄弟講：毋免驚，主佮咱同在。檢採咱毋捌去予收關監過，但是聖經的真濟人物，攏有佮耶利米仝款的遭遇。創世記中間的約瑟，伊老爸共伊做一領新衫，伊十个阿兄就共伊討厭，共伊衫脫來，共伊擲佇這个野外的坑內面。總是伊佇彼个坑內面祈禱，上帝共伊同在，所以雖然去予賣到埃及，但是尾仔伊做埃及的啥物宰相。但以理伊做波斯的大臣的時陣，然後人就怨妒伊，講王啊，若有人無共你祈禱，彼人就愛掠去擲佇這个獅穴的中間。耶利米80幾歲，去予歇落佇這个獅穴的中間。但是主共伊講，毋免驚，主佮你同在。所以上帝差派天使救伊脫離這个獅仔的坑的中間，救伊的命。然後咱嘛看佇約拿，上帝愛伊派去傳福音，予這个尼尼微城的人。但是也這个約拿伊無愛，叫大魚吞落佇這个海底，佇這个陰間深坑的中間，主嘛講毋免驚，我佮你同在。所以約拿佇海底內面悔改，向主來認罪，上帝叫這尾大魚共伊吐出來，伊當繼續去傳福音。耶利米嘛佇塗糜淤泥坑的當中，總是上帝共伊講毋免驚，我佮你同在。咱看見聖經中間，上帝一直咧共咱鼓勵，一直共咱苦勸。當咱有時陣講實在話，去予人冤枉；有的時陣，咱看著局勢的時陣，咱知影啥物是對的，啥物是毋對的。講出來的話，兼且傷害著人。約瑟伊講吼，看著天頂的星佮月娘，吼佮日頭咧共伊拍拜時陣，伊看著伊將來的異象，30幾歲異象的時陣，但是伊阿兄共伊討厭。不管按怎樣，上帝伊會用伊的方法共咱來拯救。所以上帝講，到彼日我欲拯救你，你袂交佇你所驚的人手頭，這是上帝講的。我欲救你，你袂倒佇刀下，保你會保全家己的性命，因為你倚靠我，這是上帝講的。這句話是上帝對這个烏人的太監，吼，這个太監所說的，其實嘛是因為這个太監，伊看著上帝話，兼且伊讀著聖經巴錄所寫的耶利米書，伊了解講，哇，原來事實是按呢，原來上帝對阮這个國家有伊的旨意，欲予阮將來70年以後會當閣倒轉來，所以著愛順服，著愛聽從。所以這个烏人的太監倚靠上帝，上帝就拯救伊。佇耶利米18歲時陣，上帝嘛共伊講，哈，耶利米書1章8節，哈，華語和合本，咱做伙來讀。你不要怕他們，因為我與你同在，要拯救你。這是耶和華說的。真濟時陣，咱的人生有懸有低，咱的人生嘛有彼種親像耶利米仝款，予人誤會，予人誤解，予人縛佇彼个所在，連啊連連動彈不得的時候。但是咱愛知影，上帝伊會拯救，伊會佮咱同在。保羅西羅傳福音的時陣，嘛去予關佇腓立比的監獄，伊嘛是佇遐半暝仔學落，主就佮𪜶同在。上帝講：我知影我為恁的安排計劃，毋是災難，是繁榮，欲予恁有光明的前程。現代中文譯本的翻譯，𪜶只有聽著風聲是左邊這張的畫面，就是國家欲滅亡啊，國家欲倒去啊，吼，巴比倫欲攻打入來啊，哦，阮都攏會去予掠走。𪜶只有聽佇這个所在，但是上帝共伊講，還有右邊這張圖，右邊這張圖就是你們的繁榮的前程，光明的前程，繁榮的將來。上帝講欲予恁佇將來有向望，所以到底你欲選擇聽倒邊的，抑是正邊的？有時陣讀聖經、讀上帝話，只有看著上帝咧起信地，上帝咧生氣，上帝咧教示，但是無看著上帝伊的祝福、上帝旨意。所以耶利米書29章11節，吼，咱2禮拜前有讀，吼，嘛請咱閣來讀一擺和合本修訂版。我知道我向你們所懷的意念是賜平安的意念，不是降災禍的意念，要叫你們末後有指望。這是耶和華說的。上帝欲予咱是平安的意念，上帝毋是欲降災禍，予咱永遠活佇災禍的中間。所以檢採有時陣，咱一時拄著艱苦，一時拄著艱難。但是佇艱苦艱難的中間，我們呼求神、禱告神，神就應允我們。我們尋求神，若專心尋求，就必尋見。耶利米書29章。上帝予咱的應允，就是予咱有歡迎的將來。所以，親愛兄弟姊妹，不管你這馬是毋是感覺生活人生過了真順遂，抑是感覺人生好像在一個瓶頸，卡佇彼个所在不進不退，但是永遠毋通失去對上帝的向望。上帝欲予咱的是予咱平安的意念，叫我們末後有指望。現代中文譯本翻成繁榮光明的前程。上帝欲祝福咱的國家，欲祝福咱的社會，毋是只有目睭前咱這馬所看著按呢爾定。咱佇假訊息充斥的今日當中，咱猶原愛注神看上帝。佇這禮拜小組中間，咱當來分享一件我們經歷過動彈不得，好像耶利米被關在水井中的淤泥一樣的經驗。然後上帝按怎共咱來拯救？耶利米去予關監死的所在，予咱有啥物款的啟示，啥物款的學習？咱會當按怎來報好消息，予遮受壓制的人得著自由？因為以賽亞書61章第一節講：主的神佇咱的身，佇我的身上，伊用油抹我，予我報好信息，予謙卑的人，叫我醫好傷心的人，予受掠的得著討放，受關監的會當出監牢。向望咱真正是為上帝來出聲，看著這个世界社會中間的不公不義，檢採有人會起來共咱討厭，檢採有人會起來共咱對付，但是咱猶原向前來行。咱有三个基督的屬項，就是哥林多後書4章9節：遭逼迫卻不被丟棄，打倒了卻不致滅亡。一開始咱講著大谷翔平，伊佇做國中生時陣，十五六歲，伊就知影，吼，伊欲向前來行。伊逐擺贏一場比賽陣，就是去予人討厭，吼，因為變成他的手下敗將。但是伊會當抵抗那樣子的壓力，一直向前向前，用12年的時間來達到伊人生吼心內底彼个向望、彼個願望。然後咱嘛來思考，咱毋通只有追求個人的成功佮亨通，毋通只有看著哇，這馬股票有趁著錢，這馬台積電是護國神山，好，我會當這五年、這十年，我會當過了真舒適、真爽快。但是50年以後呢？100年以後呢？咱的國家社會會生做啥物款？閣十年以後，佇遮參加台語禮拜人，會當講台灣話的台灣人，賰幾个？咱嘛愛去思考，毋是只有看著目睭前，只有求上帝旨意會當來成就。最後，耶穌佇山頂講：為著義受困著的人有福氣，因為天國按怎？願咱真正為著上帝國、上帝義，勇敢徛出來。好，咱愛做上帝所歡喜的，因為上帝講，著追求良善，毋通追求邪惡，才有活路。咱做伙來祈禱，天父上帝，阮感謝你，予阮看見先知耶利米對少年到伊年老，甚至佇誠老的時陣，去予人關監，去予人鞭拍，去予人險險命攏無去。總是上帝話對伊來講，就是伊的幫贊，是伊逐時刻的拯救。主啊，也求你祝福阮，特別佇阮的個人、阮的家庭，抑是阮的教會，甚至是阮的國家，無活佇這个白賊的中間。願上帝你的話成做真理的聲，聖神保惠師帶領阮，通明白上帝你真好閣良善的旨意。帶領阮的國家社會會當行向光明的前途。阮的懇求祈禱，攏是倚靠耶穌基督的聖尊名。阿門。咱這時陣欲來舉行聖餐，請恁齊來吟363首，三角八餅，咱同心來跪落。咱嘛請服侍的長老同工來備辦。吟第一節到第三節，吟全首。三角八餅，咱同心來跪落。三角八餅，咱同心來跪落。當我虔誠跪落，明清早光明日通，哦主求你憐憫我。三角飲杯，咱同心我虔誠歸落，明清早更明日通，哦，主求你憐憫我。佇主耶穌基督的名，歡迎囝仔屬佇伊教會陪參者來三甲守主的聖餐。馬太福音第五章第六節，咬喙焦行無義的人有福氣，因為𪜶欲得著飽。願主耶穌基督的恩典佮咱佇地。所聽的兄弟姊妹，請注意來聽主耶穌設立聖餐的話，就是照保羅所講。耶穌講：我對主所受也捌傳予恁，就是主耶穌予人賣彼暝有提餅祝謝來擘伊講：這个是我的身軀，為著恁拍破，恁著行按呢來紀念我。食了後也按呢捧杯講：這个杯就是新約，佇我的血所設立的。囝仔啉的時，著行按呢來紀念我，因為恁逐擺食這个餅、食這个餅、啉這个杯，是表明主的死，直到伊閣來。當主耶穌予人賣彼暝有提餅來祝謝，所以咱佇伊的名照伊的模樣，咱大聲來感謝上帝。主上帝，現在阮照你的命令擺設這个宴席，為著欲紀念你永遠的祭司，阮謙卑求你差聖神來聖別阮，也聖別這个擺佇你面前的餅佮葡萄汁，予阮接受這个對信有份佇你的身軀佮寶血，也對你的恩典的幫贊，會通成做屬阮屬靈的培養，也會忠心佇你的恩典中間，通榮耀你的聖名，奉主耶穌的名，阿門。主耶穌講：這个是我的身軀，為著恁拍破的，恁著行按呢來紀念我。主耶穌講：這个杯是新約，佇我的血所設立的。囝仔啉的時，著行按呢來紀念我。請服侍的長老來捧杯佮捧餅。主耶穌講：這个是我的身軀，為著咱拍破的，咱著行按呢來紀念伊。這个杯是新約，佇我的血設立的。囝仔啉的時，著行按呢來紀念我。如果咱猶未接受聖靈的洗禮，抑是猶未接受堅信禮的兄弟姊妹，請你咱請暫時毋通來提這个杯佮餅。請用祈禱來佇主的面前，向主來承認咱的罪。如果咱的身軀有啥物款的病痛，抑是咱的生活有啥物款的欠缺，咱向主來承認，向主來認咱的軟弱，咱的無夠額。主欲聽咱的祈禱，主欲佮咱同在。主講：我佮你佇同在，毋免驚，只要相信主。欲通過伊的身軀、伊的寶血，欲佮你、佮我、佮咱來同在。主耶穌講：這个是我的身軀，為著恁拍破的，恁著行按呢來紀念我。耶穌講：這个杯是新約，佇我的血所設立的。囝仔啉的時，著行按呢來紀念我。耶穌願意拍破伊的身軀，身軀流伊的血來赦免人的罪。求主幫助咱，會當彼此的赦免，願意犧牲，願意互相的幫助，予咱的罪會當學主的模樣，照伊的款式來行主所歡喜的道路，也為著咱的社會，為著咱的國家，為著咱的教會來祈禱。願上主的公義、和平，真正的臨到，也永遠的臨到。主耶穌講：這是我的身軀，為著恁拍破的，恁著行按呢來紀念我。主耶穌講：這个是我的身軀，為著恁拍破的，恁著行按呢來紀念我。這个杯就是新的約，是佇我的會所設立的。恁既然啉的時，就行按呢來紀念我。主耶穌講：這是我的身軀，為著恁拍破的，恁就行按呢來紀念我。主耶穌講：這个杯就是新約，佇我的會所設立的。既然啉的時，就行按呢來紀念我。如果咱大家攏有領受著這个耶穌提著杯佮這个餅，咱耶穌講：這是我的身軀，為著恁拍破的，就行按呢來紀念我。請咱做伙來領受。這个杯就是新的約，佇我的會所設立的，就行恁若啉的時，就行按呢來紀念我，請做伙來領受。恁逐擺食這个杯，啉這个餅，是表明主的死，直到伊閣來。願主耶穌基督的平安佮恁佇佇，請咱三佮來祈禱。阮專心感謝無所不能的上帝，因為對你極大的疼，予阮領受你的聖餐，做培養阮靈魂真我的食物，閣予阮明白你歡喜阮、疼惜阮，也知影阮真正是聖潔奧妙的身軀的一體，就是受祝福忠實的信徒，也是你永遠的國的後裔。阮的主上帝，阮謙卑懇求你。當阮閣一擺奉獻阮本身予你的時，求你歡喜接納阮，煞用慈悲幫助阮，予阮會繼續這个聖潔的交通，對今以後會通榮光你，奉阮主耶穌基督的名求，阿門。這時陣，請咱來備辦心來奉獻。奉獻是基督徒感恩的表現，是出自甘心佮樂意。如果你無明白奉獻的意義，請用祈禱來表達你的感恩。我起立。我的指纹献予你，演出攏传你旨意，我的才情你相似，甘愿献你做器具。阿门。亲爱的上帝，阮滿心的感謝你，感謝你予阮知，因為有你佇阮阮的生命中，阮就永遠袂驚嚇。無論拄著啥物代誌，阮阮嘛袂搖掣。求你賞賜阮智慧，予我知你的聲音，阮欲感謝你，將榮光歸予你。阮將阮的金錢、才能、時間獻獻予你，願主悅納。按呢祈禱是奉靠主耶穌基督的聖名求，阿門。會眾請坐。咱這時欲請陳鳳生長老來報告。啊，兄弟平安。平安。啊，我先來介紹今仔日頭一個來咱來咱聚會中的兄的的新朋友吼，還有一個黃翠蓮姊妹，吼，黃翠蓮姊妹吼，我歡迎。葉哦，葉翠蓮，好，名字打錯了，哈，對不起。葉翠蓮姐妹是美英姐介紹來的，好，能夠一擺拍噗來歡迎。第二位是陳瑞安，哦，那是玄啊，啊，在樓上。陳玄安，在樓上。歡迎你來。第三位是洪兆福、洪兆福、洪兆福弟兄，歡迎。哎，這樣教會永遠歡迎你們來吼。好，煞接咱來做報告。啊，小的報告。啊，咱小小會通過11月初一開始聘請陳牧師娘吼，就是賴金儀牧師娘啊，為教會做教會的音樂總監吼，協助咱教會音樂事工。啊，牧師娘佇這个所在哦，請伊徛起來，咱大家來共伊。歡迎。第二項，本主日吼，咱舉行第六季彼个聖禮典吼，啊，咱下晡7點欲佇有五空一教室吼，欲來開五第563次的小會。煞接崇拜部的報告，咱下晡7點啊，佇702教室欲召召開花卉小組的定期會，啊，請所有服侍的人員哦，啊，注意，啊。崇拜部報告，11月今11月份咯，咱已經進入11月份的的吼，啊，請服侍人員注意，的服侍項目。教育部的報告，佇 A1 初心造就，基要真理的12課吼，啊，這個月有11月初9，啊，第九課、第十課。哦，第九課、第十課吼，佇拜六下晡2點半到4點半，欲佇401，啊，你若有報名吼，請準時參加吼。閣教育部嘛，閣一個就是咱圖書館借冊吼，達到標準的吼，啊，對7月到9月，啊，借四本的吼，有楊榮惠、謝玉如、齊雪玉，啊，𪜶有咧捐200箍，啊，鼓勵大家來借借冊來看看冊吼。啊，三本的有陳秋明，啊，等一下吼，會當到四樓的圖書館吼，講家珍姐吼來來領取彼個禮券。社區事社區事工啊，上禮大學佇11月初6拜三，十下晝10點半到12點吼，啊，有一個講座，就是身體的平衡協調。啊，講師是陳俊達物理陳俊達物理治療師，誠對身體有對咱的的的財物有幫助吼。這個月的壽星吼，請徛起來來到頭前吼。請11月生日的兄弟，好，請你徛起來，啊，然後會當來到台前啊。樓上有沒有？好，樓上有沒有11月生日的弟兄姐妹？好，咱來這位來，請來到台前啊，啊，那邊就會來唱生日快樂歌，唱台語的。祝你生日快樂，祝你生日快樂，祝你生日快樂，祝你生日快樂。Happy birthday to you, Happy birthday to 我就這呢。Happy birthday to you, Happy birthday to you。好，啊，牧師那上一首呢？哦哦哦哦哦。好，咱來唱這個黃梅調呀，會曉唱袂？祝你生日快樂，生日快樂，祝生日快樂，生日快樂，上帝祝福你。祝你生日快樂，祝你生日快樂。好，啊，這裡也有，好，來來來，生日快樂。好，啊，那個主任呢？哎，主任今天生日啊，好，所以19歲生日啊，要個又去，好，所以等一下看到李主任的時候，跟他說個生日快樂。咱來為著11月生日的這个壽星，好，咱做伙為𪜶來祝福。天父上帝，阮感謝你，阮今日佇遮做伙來慶祝，佇11月份來做生日這个兄弟姊妹，也感謝上帝通過𪜶的爸母將𪜶帶到這个世間，也通過耶穌基督，予𪜶會當認捌救主，會當認捌天頂的上帝。主啊，也真感謝主，予阮當佇主的內面，成做肢體，成做一家人。也祝福阮遮所有在場，也是無佇阮中間的兄弟姊妹，佇這個月生日的中間，𪜶攏會當凡事亨通，出入平安，所做所教所成的事，攏有上帝你佮𪜶同在，予𪜶人生充滿光明，予𪜶佇人生中間，這年的中間，得著上帝加倍的恩典佮祝福。願咱的同心佇主的面前，獻上阮的感謝、祈禱佮祝福，攏是奉靠耶穌基督聖尊名。阿門。咱閣一擺拍噗來共𪜶恭喜，生日快樂，生日快樂。這個紀念品哦，生日禮物是兩支筆哦，好，這個筆呢，聽說非常的好寫哦，好，所以人人有提著攏紮條條，啊，後壁這個金句，好，欲送予咱大家，好，請咱會當好好來珍惜。啊，最後我補充一個報告吼，彼個禮拜結束的時陣吼，第一區的兄弟吼，第一區的兄弟請劉波、老波、老波，講欲練詩，吼，第一區的兄弟請留咧吼。啊，欲做伙練詩，好，咱這馬來讀今仔的金句。耶利米書。到彼日，我會救你，你袂予人交佇你驚的人的手。上主按呢宣布，我一定會欲救你，你袂予人刣死，性命會得著保全，因為你信靠我。上主按呢宣布。耶利米書39章17到18節。閣一過。毋過到彼日，我會救你，你袂予人交佇你底驚的人的手。上主按呢宣布，我一定欲救你，你袂予人刣死，性命會得著保全，因為你信靠我。上主按呢宣布。耶利米書39章17到18節。以上。咱這時欲來吟祝福的詩，聖詩第401首，願全能主上帝。吟詩煞欲請陳牧師來祝禱，請會眾起立，咱來吟全首。願全能主上帝，保守賜福永無退，賜平安完全平安，堅心勇敢渡萬難，耶馬仰望主的面，享受恩典永無盡，願全受賜福音無停。但願平安的上帝，就是捌佇永遠的約的血，對死人中帶羊群的大牧者，咱的主耶穌閣起來，予恁佇逐項好事完全來行伊的旨意，閣對耶穌基督佇恁的心內行代誌，得著歡喜到伊的面前，願榮光歸佇伊，代代無煞。阿門。阿門，阿門，阿門。請坐。